สบายดี สบายดีทุกคน สบายดีตอนสายๆ เนาะ หลังจากที่ท่าแม่นางตุ้ยๆ มาก็เปลี่ยนแผน บ่แกงหน่อไม้ วันนี้สิตำหมากหุ่งบัดนี้ เอ้ย สิตำข้าวปุ้นบัดนี้นะ จังสิแกง สิแกงตอนใด สบายดีพี่น้อง แม่นางตื่นสวย โอ้ย นางตื่นแต่ตี 5 ไปหาคนไปกินนม ก็ตื่นสวยติ จะตื่นอีกรอบสอง ข้อยไปตึกคุณกับแม่ใหญ่ ข้อยไปให้เจ้อยู่กรุงเทพฯ ได้ตั้ง 2 3 4 500 พุ้นเด้อ 2 3 4 500 200 300 เออ มันซ่อนมาแต่เวลา ซ่อนนะ ขุดมื้อวานนี่คักแท้นะ บ่อยากซ่อนไปทางเฮานะ บ่อยากไปได้ตัวใหญ่นะ มันซ่อนกัน บ่ จะไปขุดบ้านเฮา ขุดบ้านนี่นะ เบิดแต่เนาะอันนั้นนะ มันบ่อยากเห็นเครื่องขุด มื้อวานจังใส่มันบ่พาไป มันตั้งใจ บ่ วานนี่หลายเด้ วานนี่บ่ได้ว่าสิอยากอันนั้น อยากไปหาเห็ด เออ หากบ่ได้ บ่หากคุยกี่รุ่นนะ บ่ได้อุด บัดมื้อนี้ตั้งใจขุดจนเลาะจนเมื่อยจะให้ปุ้ยหนึ่ง ว่านี่คือว่าบ่ได้อุดบ่ ว่าอยากขุดอันนี้เขาบ่เห็น ให้บ่าวอัดอันควักหัวหอยก็สิไปตำซั่วใส่หมากหุ่ง เอ้ย ข้าวปุ้น พออีน้ำมอนกับปักสันไหมครับ เออ เขาเห็นมันไปปีนเรามาขายอยู่ ได้ 500 ปลาย ผู้ เขาเห็นเรามาขายเมื่อเช้านี่ ข้อยสิทากินเห็ดปวก มันกำลังเป็นจอมเลยนี่นะ ข้อยไปก้นเบิ่งแล้ว ไม่ข้าวไปก้นเออ ก้นจีรอแมงจีนูนเลยเห็นจอมมันเลย เออ แค่มีน้ำเย็นยกเอามานอกเอาไปแล้วว่ามันฮ้อน น้ำเย็นบ่มี เออบ่มี โอ้ย น้ำบ่เย็นก็เอาลงมันก็เย็น น้ำแช่โลด สร้างเว้าหลาย น้ำมันเฮานะ น้ำบ่เย็นนี่นะ มันเป็นได้จังสิเอาน้ำเย็นไปใส่มัน เอามันนอกมันเย็นจั่ว เอาไว้สิแตกอะ มันมีแห้งในหัวปุ้งนี่ว่าน้ำเย็น คันมาแล้วเถียงมันบ่แพ้นั่นนี่แล้วก็ยังว่า พี่หอยน้องเนี่ยนะ หอยขี้กระต่ายบ่ หอยก็มีแต่ หอย แต่สิค่อยหอย ของหอยปากกวาง เออ ออกไปนี่แล้ว ออกไปนี่แล้ว หอยเงือแต่ว่านี่นะ หอยปากกวาง หอยงูแต่ว่านี่นะ เอาไม้มา เอาไม้มา ได้บ่ค่อยอันนั้นนะ มืออะนะ ได้บ่ลูก ได้บ่ค่อยอันนั้นนะ ค่อยจะให้นี่ เจ้าฮ้อนได้นี่ลูก มันฮ้อนได้ลูก เอาอ่ะ นั่นขาก่อนนะ มีอยู่ค่ะ ผมดู พี่เลิศ เฮ็ดหยังอยู่ก่อนละไม้ น้ำยางมืออ่ะ เออ ได้เลย มาในใส่ เอาหน้าไปจิ้มเขาอยู่ดี เสือตัวก็ได้ ด้วย จะได้แจ่วบ่ มาพ่อไปเฮ็ดให้แจ่ว จะได้แจ่ว เออ ไปเฮ็ดแจ่ว ข้อยอยากจาม ไปเฮ็ดแจ่วให้ลูกสาว สั่นบ่พอ สั้นๆ บ่ได้พอ เขาเอาได้ว่ามันถึงออกโคนมัน นี่เขาจิ้มอันนี้แล้วเขา เฮ็ดแจ่วให้ลูก งัดอยู่แต่มันบ่ออก เออ ตัวมันมีไข่แล้วมันออกบ่เจ้า ไอ้แค่นไปใช่ไหม แค่นไปเล่นแต่เช้าคุณเรียกว่าแต่กาดอะไรคืออีไอนี่ นั่น มันแล้วคือเฮ้ยแล้วมันไข่อีกแม่มันก็ยังไข่ เพิ่นว่าอะไรเฮ้ย เออ เรียกว่าแต่ไก่นะคืออะไรนุ่งเสื้อแดงมื้อนี้นะ เล่นเลยเห็นงานละไข่เขากินฮอดลูกเขานะ คิดไปฮอดกรุงเทพฯพุ้น เห็นมันมีแค้นกับว่าไอ้กับพ่อมีแฮง เป็นตัวแทนเนาะ เป็นตัวแทนมันก็บอก คือมาแต่ให้ย่ากับว่าปู่ เออ เป็นปู่กับว่าย่าบ่ ย่าคือห้องน้ำลังไว้ในเกาะกับมีเด้อบ่พอแล้ว อ่ะ แล้วมีเกาะน้ำไม้บ่ เอาน้ำลังห้องน้ำมาดี เขาเกาะ ละเอียดลูกเต๋อแล้วนี่ นี่แม่ใหญ่นี่แมงไม้อันนี้นี่ เออ แม่งอันนี้แล้ว อยู่ในเฮือนข่อยนั่นเต็มรุ่นๆ อยู่ ใส่ยาก็ให้มันอยู่ก็เลี้ยงยังมันบ่ได้นักยัง โอ้ย สิบ่ได้นักอีหยังยามนอนแล้วเข้ามุ้งแล้วมาตกใส่หน้าอะไรจะเข้าหูพุ่นนะจ๊ะ ซ้ำหูบ่ได้มีนักหน้าการมันเข้าไปเพราะ น่ะ เอาถามไปส้นก็บอก เดี๋ยวเบิ่งเล่นในบอลนั่นแนวตัดเล็ดอะ ถ้าแทนอยู่เอาควักออกมาควักตัวละ 100 ตัว ฉีดยากระบอตาย ตายอยู่แถวบ่อดับนะ เห็นว่าตาแมว แก้วเห็นว่าตาเสือตาสร้าง เสียง ก็ลงไปเจิมเกิ่มอยู่ เฮ้ย น้ำหมูก็มีแต่มึงเอามึงอยากซื้อมึงอยู่พัทยา อย่ามาเว้าเด้อ กูบ่ได้เว้าจากเธอเด้อ อยาก เอามึงเอามึงว่ามึงอยากกินน้ำหมู มีแต่กินเดี๋ยวกูอยากเส้น เออ เส้นก็ได้เฮ้ย บ้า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  คนเดียวมันจะเป็นหนี้คนได้ ปิดดีกว่า เนาะ เส้นสู่หมูกินเนี่ยกว่า กูบ่ได้ซื้อควันตา เอา ไปกัดพาดพิงอีกแล้วเด้อ เนาะ เออ ขอโทษ เจ้านี่มักพาดพิงเขาเด้อเจ้านี่ เอา มันซื้อควันตายังมาต้มไปแน่ มันบ่ได้ซื้อควันตาเลยว่าเด้อ ควันตามันจ่าย อย่าเว้าให้มันหลาย เออ ยามค่ะ บ่จ่ายมันคือ หาเฮ็ดปีนี้ละ บ่จ่ายนะมึง บ่จ่ายมันคือบ่ว่านะมึง เออ มันก็บ่ทันอยากเคลียร์ เออ คันมึงอยากได้เงินค่าเฮ็ดมาซื้อค่าโตนำกูปี เพราะว่ามันเอาไปขายในเฮือนกู ไปหลอกขายนั่น เก ก็บได้แล้วมันก็ปะลอออกมาขายให้น้ำ เออ เออ เอาเก็บเผื่อเลยเด้อเสยเด้อ ปีกายนี่น้ำเอาจักโลน้ำ โซ่ ได้เธอซื้ออยู่ได้เนาะ สองสามผมก็ เออ เธอซื้ออยู่ได้ เก็บแต่วันนี้เอาให้ไอ้แขกแน่วันนี้นี่ เฮ็ดก็ได้ บ่แม่นอย่างอื่นก็ได้ อันติดกิโลอะไรเอาเนาะ เออ กิโลละ 120 เออ ไปดีกว่า อย่าหัวใหญ่เลยลูก อย่ามาคาบคอ เธอหน้าก้อนจะเอาเหรอ น้าบอก โอเคนะ อีเนี่ย ปวดหัว หัวใหญ่แต่จะมันคาคอ ลูกเจ้าน่ะมันกินหัวใหญ่เด้อ นั่น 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 แอะ บอกบ่เคยฟัง แอะได้ลูก ทุบเอาด้วยกันสับอนามัยดี ซอ เอาโลดเฮ้ย ทุบ ซอยเอา ทุบเป็นยังไงแซ่บ แล้วแต่จ้า เพราะว่าต้มแล้วได้อันหม้อหนึ่ง ทับอัน ทับบอกขี้มัน ไปหาเห็ดบดมือว่านก่อน เขาเอาไว้ไปแกงที่เฮือนไอ้แขก เออ มีความเจ้าโทะใส่โลด นอนตะกี้ว่าสิมาเลย สิหาตัวนั้นเลย เพิ่นบ่ได้ยอมรับผิดเด้อ เพิ่นว่าเฮาผิดตัวนี้น่ะ อีหยังกับผู้เพิ่นบ่ได้ตอบ นั่นดิ เห็นบ่ เมื่อรับจะตอบเลย อย่ามันแหลก เออ โทรรอบสองรอบสามก็ยังว่า อื้ออยู่ บัดเบิ่งข่อยว่าบ่ได้อ่อน บ่ได้เทฮอตไลน์ มายังลูก จะสิเอาตัวใด เบิ่งเด้อพ่อนะ เบิ่งเด้อ เพราะว่ามื้อตาย เอาตัวน้อยเด้อลูก จะไปเอาตัวใหญ่แล้วเด้อ ไปสิคืนบ่ลง โอ้ยจักพอเอานะ นี่เข่าในฟ้าติด หัวใหญ่เพิ่นคือนอนนำสักพอ เออ ตายแล้ว เอาฮอดกลางเว็นบ่ โอ้โห บ่ ผัวใหญ่น่ะไปเผาหลายมื้อแล้ว ข่อยอยู่ใกล้ข่อยสิจอบถอกมากหวด และอันนี้ก็มาป้ามันน่ะมันนอนกดตัดตาอยู่นั่นแหละ บรรยากาศสิแบบไปเรียนแล้วละ เออ มันจะสปาว่าพายุผู้เดียวนะ เอ้ย กับอีกแก้มนั้นบ่ได้เรียนดอก เขาอุ้มเขาสวมแล้วแล้วเนาะ นี่ตัวแซ่บ มาก้นมันนี่แซ่บนะ คนแนวข่อยนี่เป็นผู้เว้าโทรศัพท์เนาะ เขาว่าสิมาอีบ่มา เพราะว่ามันหุงข้าวกินข้าว โอ้ยเนาะ สร้างมาเขา แค่อีกแก้มมาเรียกคนนั้นพอดี ไปตำนำกันก่อนทุกคน ถ้ามันมาเรียกผู้นั้นนะ ถ้าบ้านผมมาเอาผู้บ้านได้แล้ว มาชิงกันแบ่งเอานะครับ ผู้หนึ่งมาเบิ่งผู้หนึ่งอันเนี้ยมายุบแล้ว อ่ะ สิมาใส่อัน ตำใส่หยัง ตำใส่กระปุน ลูกชิ้นนะ เจ้า ใส่ลูก ใส่ทั้งลูกชิ้น ทั้งหัวหอย เขาก็เจ๊เข้าเขาก็ขายแล้ว ส่วนแม่นางจักหน่อไม้ กำลังจะกินหัวหาง รวมด้วยช่วยกัน เออ แล้วเนี่ยแต่ตัวกำลังกินหัวหาง คือเอาไปแกงใส่หน่อไม้จ้ะพี่น้อง เออ นะ เห็ดบดเมื่อวานนี้ หลายจ้ะพี่น้องเอ้ย มื้อใหม่ก็จะสิไปเอาเห็ดปวกกับเห็ดละโงก นางตุ้ยว่าเห็นเห็ดปวกไว้แล้วเพิ่นว่า กำลังไปจอบ มันโทรมาให้ไปส้ม มันเลยบอกไปส้มให้มันดอก งอก ลูกข่อยก็บอกให้ข่อย นั่นดิ ส้มเอาลูกข่อย เอาให้คนอื่นลูกข่อยก็ ได้ เจ้าก็ไปคือเก่า เจ้าอยากได้เงิน บ่ ไปสิกั้นใจ งอกอีกแล้ว ไปสิกั้นใจ แล้วเจ้าอยากได้เงิน บ่ งอก บ่แล้ว แล้วเจ้าก็คิดออกอีกแล้วว่ากูสิไปเปลี่ยนใจ บ่ งอก เห็นอะไรก็ง อก เราต้มเองค่ะ เราอยู่ แล้วขายตัว เออ อันบ่อนหมู่สองสามแม่นั่นบ่ ได้ตัวจักพันน่ะ สองฟัง เออ สองฟังเงิง แต่หมูแพงราคาช่วงนี้แฮงพี่น้องเอ้ย อยากมีอยู่แต่ว่างบประมาณบ่เพียงพอ มันเกินเจ้านะ ขาย ขาย ขายหมูบอกว่า งบเกินหมู ขายความ หมู ขายหยัง หน้าแค่นั้นกระจายจะไปได้ปะ น่ะเนาะ เจ้าก็ขายตัวหน้าหนองอัน หน้าห้วยแดงเจ้าน่ะ เออ มาจะลงทุนซื้อหมูนี่นะ มาเลี้ยง เดี๋ยวไปสิไปซื้อขี้แห่ เอา มันมีเพิ่นเจ้าขายนั่น แล้วค่อยขายแล้วค่อยสิกินในแท้ก็มีหม่องเดียว เลี้ยงหมูกินเลย แล้วพ่อว่าเด้อ เอาก็ไปอยู่นำหญ้าตี้ หญ้าก็มูลหลายอยู่ หมูตายภาคกว่าสิเฮ็ดได้ได มูลหลายได้ไสหน้าเอาหลอดเดียวนี่บ่แม่นบ่ ได้จะว่าเอาหลอดเดียว เอากับทรงเดียวนี่บ่แม่นบ่ ของหญ้าจะอะไร หญ้าเจ้านั่น หญ้าข่อยสิทรงเดียวนะ หญ้าโน่นโพอันโพโน่นเจ้านี่ หญ้าข่อยก็ว่าได้แต่ว่ามูลบันติ้ว พูน เออ ยังบ่ทันได้แบ่งกันบ่ บ่ไปเขาขายกันเบิดแล้วบ่ ถามเจ้าโตเขาแน่ เขาสิเอาอยู่บ่ มีแต่เอิ้นย่าเอิ้นย่าอยู่ เอ้า เป็นลูกไผ่บ่เอิ้นย่าเป็นเขา เออ แต่หลอก มาถามลูกชายเขาก่อน เขาสิเอาอยู่บ่เจ้านาง คอยอยากฮู้ อยากฮู้ได้เนี่ย น้องนนท์สิเอาอยู่บ่ ฮะ ก็เอาแต่ว่า ตอบตรงๆ อายวะ บ่เอาเขาว่า เออ กระเทยเฒ่าเขาเอาน่ะ อันนี้บ่ได้มีเด้อ เออ เขาบ่ได้เว้าเด้อตัวนี้นะ เด้อว่าบ่เอานะ เขาว่าบ่เอา เขาว่านั่น เออ เขาได้ยินแต่ว่า เออ บ่เอาหลายๆคน มันสิหน่อยคนน่ะนะ ไว้สัญญาณว่า บ่แม่นเจ้าคุ้มเขาบ่ เมื่อนี่น้อยป้าข่อยซูนฮักคอเด้อ นั่นล่ะโกยนั่นล่ะ อะโกยบ่ เออ ไปสิไปเฮ็ดหน้าลำยา เดี๋ยวจะไปตำนำกันทุกคน เฮ้ย ถ้ามึงบ่ ถ้ามึง มาจ้าพี่น้องจ้า บ่าวน้ำโชว์ฝีมือเช่นเก่าเช่นเคยพี่น้องเอ้ย ให้เพิ่นได้ตำได้หยังแน่แต่ว่าเอ้ย เห็นบ่ว่าข่อยเอาจับใส่สับใส่จ่อง หกจ่อง หกจ่องพี่น้อง เพิ่นว่ากินแป้งนัวแป้งนาน โพดโพหมากโมหมากแตงโพดละเด้อ แมงวันก็สิมาตงมาตึกไปแล้ว อื้อ นี่แม่ซู นี่แม่ นี่แม่ อันนี้เฮาบ่ได้ตำใส่แต่อย่างใดจ้า เฮาสิตำแต่หอยเนาะพี่น้อง กับข้าวปุ้นนี่ เอาข้าวปุ้นนี่ไปใส่นะเฮ้ย มันบ่ย้อนแสง บ่ เออ ไปจ้า วันนี้นะจ้า บ่าวเอื้อไม่ได้มานะ เพราะว่าเพิ่นไปแข่วเพิ่นเนาะ 3 เดือนแล้วเพิ่นบ่ได้เฮ็ดแข่วเพิ่นน่ะ นะ เพิ่นก็เลยไม่ได้มา เจ้าสิเย็นน้ำบ่ได้ไหมนี่ เจ้า เย็นเฮ็ดหยัง เอา เอาเจ้าเย็นแล้วก็ตื้มตัวนั้นนี่ลงไป เย็นแล้วมันบ่แซ่บ ผูก มาใส่ชูรสก่อน ใส่เป็นงูอีกแล้ว โอ้ย ต้นจะหมดคันน่ะมันตายเฮ้ย เอาสิใส่หยังกันบ่ผู้อยู่ในไก่หมดคันนี่ตะ ไผ่โยนคนนี่นะ มาสวยแล้วยังมาหาโต๊ดผู้นั้นผู้นี้นี่ หมากโมแก้มแดงเลยสมาเป็นตาแซ่บเฮ้ย นั่นแหละก็ยังว่า หมากโมพันธุ์ใหญ่ได้นี่ พันธุ์ยาเจ้าได้ดีนะ อันตัวคิ้วๆ หั่นบ่ เออ แซ่บนะ มะม่วงมันซ้ำน้ำกระสอบ อันนั้นเจ้าให้เมื่อมันกินมากหนึ่งยังมากหนึ่งอยู่ พันธุ์แม่ม่านได้ตัวนี้ มันพอดีกินแล้ว มันหนักยังบ่มีเวลากิน เบิ่งเด้อ เดินผ่านแต่ซอย มาแต่ซอย ใส่ซอย ใส่จังหน่อยพามีนอนเด้อ ปลอดภัย ยังมีนอนนะ มักเล่น มีนอนก็กินก็ซ้ำนอนมักเล่น บ่แม่นนอนเขาอะบาดเขา เออ กินกว่าค่ะ คันมื้อนั้นละปะทีมาสิแตกยังบักม่วงนะ เออ บ่ได้ทิ้งค่ะ บาดนอนบาดเบิ่งบาดมีนอน กินเขาลอยๆเด้อค่ะ บ่ได้ทิ้ง บ่ได้ว่าเด้อ ถ้าสิไปทิ้งมันอาหารเสียเด้อ แห้งมาแล้วจับยากต่อมากนะ แซ่บบ่ แม่นความคันเจบ่มาน่ะบ่ได้กินแต่เกลืออยู่ในถุงยางทุกท่านบ่มีผู้หลอกผู้กิน จ้ะ ใส่อะไร จะเอาอะไร ปลาแดก จอง นี่จอง นี่ นี่จอง นี่ นี่ จองน้อยบ่ นี่จองเอาไปเลย พอดีแล้วนี่เนาะ จ้ะ ลงไปเบิดในรถ ขอยย้านมันบ่พอซ้ำ เจ้าก็สิว่าอันบอกเจ้านั่นบอกโอ้ย อย่าไปเสือแล้ว แล้วตุ๋ยนี่เสือยาก นอกว่าหน้าโคกนั่น หญ้าสิบ่ขึ้นบ่ เบิ่งดูลูกชิ้นมันสุกหรือบ่นะ สุกแล้วแหละ พดนะ มาโลด เอาลูกชิ้นมาลงก่อน เฮ็ดเค็มๆไว้โลด ข้าสิบ่แล้งบ่เฮ้ย เฮ็ดหน้าน้ำยาข่อยบ่ว่าไปสิดับ เออ ต้นละหญ้าบ่มี เป็นไงเฮ้ย แซ่บอยู่ เออ ตื่มอยู่ เอาลูกชิ้นนะมาใส่ เอาลูกชิ้นมาลงก่อนพี่น้อง สิได้เห็น มาจ้า เอาลูกชิ้นใส่พี่น้องจัก อ่านว่าสิเอายอกับขี้ข้านถามเขาเจ้าก็เลยบ่เอาจ้า ก็เลยเอาลูกชิ้นแทนเนาะ บ่ได้ถาม บ่ถามจ้า เพราะว่าข้าเจ้าหน้าบูด ผู้ใดกล้าหน้าบูดแต่เจ้า ก็เลยบ่เอาจ้า คนงามเฮ้ย คนบ่งามคือกูนะครับ ลงไปจ้า อันนี้ นี่เฮ้ย ไปห้ามอันนะ เฮ้ย ใส่นี่เด้อเฮ้ย เอา หอมเปรย์ น้อยจอดให้ชั่วโมงของพ่อ หอมเปรย์เอาไปใส่ ใส่เบิดนรก ลูกชายจะมาก่อนเถอะ เอาโอ้ย เดี๋ยวมันมายืนตรงลง อู้ ผ้าห้องจ้า ผ้าห้อง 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 พยานเด้อ ไก่อยู่ ใส่แล้วบ่ เออ ซอยใส่รถ นั่น ลาวานอะไรก็บ่นนน่ะ เออ เออ พากันเดินลูกเด้อ พากันเด้อ เออ เป็นตากินอยู่เนาะ เพิ่นว่า เออ เป็นตากินอยู่บ่ลูกหอมเนาะ กินได้ดอกมันบ่ได้เผ็ด นี่นะ เนาะพี่น้องเนาะ เนี่ย นี่จ้า นี่จ้า เปิดแฟลชสักเล็กน้อยนะจ๊ะ อู้ย นี่ถ้าขนาดนี้ก็ยังเป็นตาแซ่บแล้วพี่น้อง เออ ยังจ้า ยังบ่ทันได้เป็นตาซิมจ้าลูก เออ มันสิบ่เผ็ดเจ้าอีกหรือบ่ จ้า ตัดเส้นข้าวปุ้นลงไปนะจ๊ะพี่น้องจ๋า เออ โอ้ย แมงวันนะนะ ให้บ่าวน้ำโชว์ฝีมือตำเส้นเก่าเส้นเคยจ้ะพี่น้อง จ้ะ แซ่บบ่แซ่บก็ตี หัว แซ่บบ่แซ่บก็ต้องกินนะจ๊ะ เพราะว่าเนาะ เฮาติบ่ได้ ใส่หอยลงไปนะ เออ จะสิมาหาตีข้อยอยู่นี่เด้อ เออ ใส่หอยลงไปจ้ะ เม็ดกระถินข้อยอยู่ไสวะ กระถินเจ้า กระถิน กระถินอยู่พู้น เออ กระถินลืมควาย อย่าไปลูก ระวังมันสิตกอะไรลูกเอ้ย ลงไปเฮ้ย เอาลงไป หิวข้าวแล้วตอนนี้ เดี๋ยวได้เฮ้ย เขาสิบ่ได้ใส่น้ำบ่วะ ผู้เดียวค่อยสิใส่น้ำตัวนี้ให้มัน เออ จังเบิ่ง จังเบิ่งก่อน ยั่วๆ จ้า ยั่วๆ จ้า พี่น้อง เออ กลิ่นโคตรหอม ระวังมันเข้าตาด้วยลูก เจ้าอย่าไปเข้าใกล้ กลิ่นโคตรหอม เจ้าอย่าไปเข้าใกล้ลูก มันสิเข้าตาลูก เป็นอะไรเฮ้ย ลูกๆ กันแล้วมันเข้าตาแรก แห่งกระดมใกล้ ก้มลงบ่ เออ ขนาดว่าตัดแล้วในต้นอย่างนั้นอยู่เลย สร้างพอดีมันจะได้ยวมเฮ้ย ซิมึงดูเฮ้ย ยวมโลด บ่ต้องใส่มือ ใส่มือ เออ บ่ต้องใส่เย็น บ่ใส่มือ บ่ต้องใส่อะไร บ่ต้องใส่บ่วง ยวมโลด เออ บ่อยากกินตีน แต่สิบ่าบ่วงรอดซ่อนกลางอยู่นี่บ่เด้อ เอาที่เฮาสะดวกถนัดแล้วก็พอ เป็นอะไรเฮ้ย แซ่บเลยแหละ นั่นใส่อันตัวซ่อนไว้นั้น บัดต้อนคือจ่าง ปลาแดกใส่อีกเลย จะนำมากินเค็ม จะซิมมึงด้วย พาเด้อ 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 พี่น้องเด้อ พาเด้อ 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 เอาจ้า เย็นจ้า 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 เย็น ใช้คำว่าเย็น มันสิบ่ล้นหมดเลย ติดกับพี่น้อง พี่น้องจ้า ใบอันหอมเนี่ยมันอยู่แต่โคกสิ เห็นว่ากูวานกูไปกูอยากให้กูอยากให้กูพาลาซีก้อนนั่นไล่กล้วยแล่นลงกุ้ง ติดตัวพี่น้อง ปาดติดตัว ไปจ้า ไปกินจ้า เสิร์ฟยั่วๆ ไปจ้าพี่น้องจ้า ไปกินจ้า ใส่นะเลย กินอยู่สาดเอาเฮ้ย อย่ามันบ่พอเนาะพี่น้อง เก็บสถานที่ก่อนเด้อพี่น้องเด้อ จ้าพี่น้องจ้า กะยวมๆ ใส่กันพี่น้องจ้า ได้อยากกะมาสู่กันกินพี่น้องเอ้ย เออ มา แขกมา กินข้าวบ่ายจ้า สวัสดีจ้า กินเป็นอยู่บ่ แม่งก้นกินนะ กินข้าว โอ้ย น้องแบทเปิดก็ได้ ไปพี่น้องเนาะ กะสิได้ บรรยากาศ ขอเก็บภาพบรรยากาศไว้ซ้ำนี่ก่อนเนาะ กินข้าวบ่ายนำกันจ้ะทุกคน จ้า จ้า สบายดีจ้า ติดตามที่ช่องบ่าวอาร์ตต่อเด้อพี่น้องเด้อ ตามทางช่องบ่าวอาร์ตต่อ